안녕하세요. 어제부터 해가지고 토르판 작업하고 있습니다. 오늘 비가 와가지고 할지 안 할지 모르겠네요, 작업을. 지금 앞에 캔이 제 자리 좀 낮춰주고 있죠. 자리가 너무 높아서 파기 힘들었습니다. 말씀드렸죠, 너무 높다고. 뒤채운 중이에요. 지금 토르판 놓고 뒤채운 고운흙으로. 돌멩이가 섞이면 안 되니까는 고운흙을 넣고 있어요. 오늘 어떻게 될지 모르겠네. 토르판이 끝나도 다른 일을 할지 말지 모르겠습니다. 아직 비가 많이 와야 한타기가 중지가 되는데 지금 그렇게 많이 오는 것 같진 않아요. 조금씩 내리고 있어요. 옛날에 완전 초창기죠. 진짜 장비 동작도 안 됐을 때 아파트 현장을 들어갔는데 그때 토르판을 했어요. 딱 처음 아파트 현장 들어가서 안전교육 받고 토르판을 했는데 쫓겨났습니다. 그때 뭐 지게발도 못 찾는데, 지게발이 이게 초보분들한테는 차기가 은근 힘들어요. 지금 옛날 거는 이런 식으로 요즘처럼 밑에 용접을 해서 이렇게 지게발이 세워져 있는 게 아니라 그때 부어 있었거든요, 지게발이. 근데 이게 요령이 없다 보니까 지게발 찾는데도 한 세저 걸렸어요. 한 20분 정도. 토르판을 들고 오라 그랬는데 지게발을 못 차서 토르판을 들고 올 수 없었다는. 결국에 이제 20분 만에 차가지고 부랴부랴 갔죠. 토르판을 들고. 참 그것도 엄청 먼데 뭐 여기 가까이서 옮기는 게 아니라 들고서 현장을 꽤 멀리 이제 가지고 가야 되는 건데, 뭐 지금 같으면은 이제 안아가지고 2달발씩 해서 가져가겠지만 그때는 또 현장도 먼데 한 다발씩 들고 갔습니다. 그리고 또 현장 분들도 제가 이제 못하니까 애초에 2다발을 들고 오라고 시키질 않아요. 참 그랬었습니다. 그리고 또 이제 어찌저찌 토르판을 놓고 되메우기를 해야 되는데, 지금은 이제 상부부터 껴서 이제 밑으로 내려가는 건데, 이제 그때 당시는 이제 토르판을 끼고 그 사이에다가 조그마한 이제 사이에다가 흙을 넣어줘야 되는, 되메우기를 해야 되는 이제 그 작업이었습니다. 근데 이제 바가지질이 아니라 레바질이 안 되다 보니까 그 사이에 그 바가지를 넣지를 못했어요, 그때. 제가 다들 아실 거예요. 토르판 사이에 이제 바가지 딱 그 나라시판 정도만 딱 들어가서 가득 담아가지고 타타타타타타타 계속 털어줘야 이 흙이 들어가는데, 그것도 조심히 털어야죠. 레바 감각이 없으니까 막 위아래고 토르판이고 다 건드려가지고
무너진 거예요, 토르판이 그때. 아, 그래가지고 그 반장님들이 이제 쪽바가지로 해라. 그때 쪽바가지로 하니까 좀 낫더라고요, 이제. 예. 쪽바가지로 해가지고 한 세 번인가 넣으면은 이제 차더라고요, 그게. 원래 원바가지로 하면 한 번이면 다 차는 건데, 그 약이. 쪽바가지로 해가지고 두세 번 만에 이제 넣고. 그러니까 뭔 일이 되겠습니까? 뭐, 저 나름에는 엄청 열심히 했는데, 이 열심히 하는 것과 이 현장의 진행 속도는 다르니까, 예. 그날 하루 하고 쫓겨난 기억이 있네요. 뭐 지금도 그렇게 잘하는 건 아니지만 지금도 많이 배워야 되지만 그래도 그때보다는 성장을 했다. 이게 가끔씩 이 썰 같은 거가 있으면은 풀어보는 것도 나쁘지 않을 것 같아요. 네. 애매우기를 하고 뭐 아직 오늘 더 할지 안 할지 모르겠는데 어차피 저는 토르판을 안 해도 현장 이곳저곳 다니면서 아마 할 것 같아요. 일을 거의 지금 육답을 잡부이기 때문에 예. 육답을 잡부예요 지금. 반장이 육답을 반장 이것저것 다니면서 해줍니다. 토르판 하기 전에는 엄청 왔다 갔다 거렸어요. 그래도 토르판을 하니까 다들 이제 토르판 작업하라고 냅두시더라고요. 원래는 한 곳에서 뭐 하고 있으면 전화 오셔가지고 이거 해야 된다고 하시고 하고 있으면 이거 해야 된다고 하시고 그랬습니다. 항상 짜증내면 안 돼요. 그래도 저만 손해입니다. 짜증내면 현장에서 싫어해요. 짜증내면. 지게발이 그리고 하나 더 말씀드리자면 지게발은 지금 이렇게 서 있죠. 그때는 이게 없어서 이런 식으로 누워 있었어요. 이제 이런 식으로. 근데 이제 이게 누워 있는데 또 문제점이 뭐냐? 그때는 또 요령이 없으니까는 이게 딱딱한 흙에서 이 딱딱한 흙에서 지게발을 이렇게 찼어야 되는데 거기가 흙이 그렇게 좋지 않았던 걸로 기억해요. 엄청 물렁물렁했어요. 예. 물렁물렁하니까 지게발이 또 땅속으로 파고들고. 예. 근데 저는 이제 지게발을 이제 막 그렇게 해서 꺼내가지고 이렇게 찼어야 되는데 그런 생각이 안 드는 거죠. 일단 마음만 급하니까. 그냥 마음만 조급해서 지게발을 좀 오래 걸렸습니다. 마음이 조급해서. 그리고 그것도 있고 이제 또 뭐냐 또 요령이죠. 이게 지게발을 만약에 그렇게 해서 안 됐으면은 이제 이게 말고 이런 식으로 이제 집게는 있으니까 이런 식으로 이제 뒤집어 놓든가 뒤집어서 차든가 했어야 되는데
그런 생각 없죠? 그때는. 예, 다들 공감하실 겁니다. 뭐 지게발이 없었던 세대 분들도 계실 거고, 예, 저처럼 젊으신 분들은 공감하실 거예요. 잠시만요. 사장님, 네, 요거 어차피 우리 오후에 작업 완전 그때 채워도 되니까 네. 저쪽 가서 5칸만 더 파자. 5칸만요? 알겠습니다. 5칸을 파자고 하시네요. 5칸을 파자고 하시네요. 어쨌든 이런 식으로 눕혀 놓든가 했어야 되는데 그때 뭐 생각이 안 나죠. 마음만 급하고 빨리 일은 해야 될 것 같고 그럼 강박하면요. 예. 토르판을 들고 오라고 했는데 바가지는 안 차시니까. 그랬었죠. 어우, 자리가 많이 낮아졌습니다. 아주 좋아요. 하기 아주 좋아요. 그냥 하기 쉽죠? 아우, 센스 있으시게 또 내 오물이 걱정하셔가지고 네, 넓게 봐줬습니다. 태 사장님이. 물량이 적게 줬으니까 일단은 이렇게 해서 봐줍니다. 그냥 막 파먹어요 일단. 좀 낮아도 상관없어요. 어쨌든 그래가지고 까먹었네. 이게 썰을 풀려다가 까먹었네요. 어쨌든 그렇게 해서 쫓겨났던 기억이 있네요. 포르판 썰 조금 뭐 아파트 썰도 있는데 네, 다른 아파트죠. 네, 다른 아파트 썰. 그때는 이제 일을 조금 그래도 조금은 할 줄 알. 뭐 지금도 부족하지만 그래도 지금보다는 나은 정도. 네. 또 그때보다도 나은 정도. 그 정도의 썰이 있는데 다 한 번에 다 풀면 재미없죠. 네, 천천히 한 번씩 풀어 가보도록 하겠습니다.